ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ మనం హరియాలీ చికెన్ ఎలా చేయాలో చూద్దాం. దానికి కావాల్సినవి ఒక బండిల్ కొరియాండర్, ఒక బండిల్ మింటు, 9 గ్రీన్ చిల్లీస్, 1 కప్ కర్డ్ తీసుకున్నానండి. ఇంకా 1 కేజీ చికెన్ క్లీన్ చేసి తీసుకోవాలి. 3 స్పూన్స్ రెడ్ చిల్లీ పౌడరు, స్పూన్స్ కొరియాండర్ పౌడరు, 1 స్పూన్ జింజర్ గార్లిక్ పేస్ట్, 5 స్పూన్స్ అమూల్ బటర్ తీసుకోవాలండి. 3 స్పూన్స్ సాల్ట్. నేను ఇక్కడ ఓన్లీ బటరే వాడుతున్నాను. ఫస్ట్ 2 స్పూన్స్ బటర్ యాడ్ చేసి అందులో జింజర్ గార్లిక్ పేస్ట్ యాడ్ చేయాలి. కొంచెం ఫ్రై అయిన తర్వాత రెడ్ చిల్లీ పౌడరు 2 స్పూన్స్ వేసుకోవాలి, 1 స్పూన్ ఉంచుకోవాలి. సాల్ట్ కూడా 2 స్పూన్స్, కొరియాండర్ పౌడర్ వేసుకోవాలి. మొత్తం కలుపుకున్న తర్వాత కొంచెం 5 మినిట్స్ ఫ్రై అయిన తర్వాత చికెన్ వేయాలి. 1 కేజీ చికెన్ మనం క్లీన్ చేసి ఉంచుకున్నాం కదా, దాన్ని వేసి బాగా కలిపి ఒక 10 మినిట్స్ మూత పెట్టి మీడియం ఫ్లేమ్లో మగ్గించాలండి. కొంచెం మగ్గిన తర్వాత 1 స్పూన్ టర్మరిక్ పౌడరు యాడ్ చేయాలి. మళ్ళీ ఒక 5 మినిట్స్ లో ఫ్లేమ్లోని మగ్గించాలండి. ఇప్పుడు మనం మసాలాకి పేస్ట్ రెడీ చేసుకుందామండి. ఫస్ట్ ఒక కట్ట కొరియాండరు, మింట్ లీవ్స్, 9 గ్రీన్ చిల్లీస్ తీసుకున్నాం కదా, నేను అందులోనే వాటర్ యాడ్ చేయకుండా డైరెక్ట్గా పెరుగు యాడ్ చేసి గ్రైండ్ చేస్తున్నానండి. గ్రైండ్ చేసి ఉంచాక పక్కన ఉంచుకోవాలి. ఇప్పుడు మన కూర ఎంతవరకు మగ్గిందో చూద్దాం. చూసారు కదా, ఆల్మోస్ట్ మగ్గిపోయింది. ఒక 5 మినిట్స్ ఆగి మనం రెడీ చేసుకున్న పేస్ట్ని అందులో యాడ్ చేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు మనం పక్కకు తీసి ఉంచుకున్న సాల్ట్, రెడ్ చిల్లీ పౌడర్ కూడా యాడ్ చేసుకోవాలి. 1 స్పూన్ బటర్ కూడా యాడ్ చేశాను నేను. అన్నీ యాడ్ చేసాక కొంచెం కలిపి ఒక 10 మినిట్స్ సిమ్లో పెట్టి మగ్గించాలి. తర్వాత కొంచెం గరం మసాలా పౌడర్ కూడా వేసుకోవాలి. ఇప్పుడు ఒక స్పూను బటర్ యాడ్ చేసుకోవాలండి. ఫైనల్ స్టేజ్కి వచ్చింది. కొంచెం మగ్గిన తర్వాత మనం కొరియాండర్ వేసుకున్నాం అనుకోండి, కర్రీ రెడీ అయిపోయినట్టే. ఇప్పుడు ఫ్రెష్ క్రీము 1 కప్ యాడ్ చేసుకోవాలండి. నేను హోమ్ మేడ్ చేసుకున్నాను. ఫ్రెష్ క్రీము యాడ్ చేసిన తర్వాత కంప్లీట్ అయిపోయినట్టే. చూసారు కదా, హరియాలీ మసాలా చికెన్ కర్రీ రెడీ అయిపోయింది. మీరు కూడా ఒకసారి ట్రై చేయండి, చాలా టేస్టీగా ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బై ఫ్రెండ్స్.